여러분 안녕하세요. 올드 메카닉 기술 공방입니다. 에어컨 전원을 켰는데 갑자기 210이 에러가 표시되면서 냉방이 되지 않는다면 무엇을 먼저 점검해야 할까요? 많은 분들이 냉매 부족이나 압축기 고장을 먼저 생각합니다. 또 어떤 분들은 PCB가 고장났다고 판단하여 바로 부품을 교체하려고 합니다. 하지만 210의 에러는 대부분 실내기와 실외기 사이의 통신 이상을 의미하는 에러입니다. 통신이 정상적으로 이루어지지 않으면 실내기와 실외기가 서로 필요한 정보를 주고받을 수 없기 때문에 에어컨은 정상적으로 운전할 수 없습니다. 오늘은 삼성 에어컨 210이 통신 이상 에러의 의미와 작동 원리, 주요 원인, 점검 방법, 수리 방법, 그리고 예방 방법까지 차근차근 알아보겠습니다. 먼저 210이 에러가 무엇인지 알아보겠습니다. 삼성 에어컨은 실내기와 실외기가 각각 독립적으로 작동하는 것이 아니라 서로 지속적으로 데이터를 주고받으며 운전합니다. 실내기는 사용자가 선택한 운전 모드와 설정 온도, 실내 온도 등의 정보를 실외기로 전송합니다. 실외기는 압축기와 팬모터의 운전 상태, 각종 센서의 정보와 보호 기능의 상태를 다시 실내기로 전달합니다. 이처럼 두 기기 사이의 통신이 정상적으로 이루어져야 냉방과 난방이 안정적으로 이루어질 수 있습니다. 그러나 통신 신호가 끊기거나 데이터 전달에 이상이 발생하면 제품은 이를 고장으로 판단하고 운전을 중지하며 210이 에러를 표시합니다. 쉽게 말하면 두 사람이 전화로 대화를 하고 있는데 전화선이 끊어진 것과 같은 원리입니다. 상대방의 말을 들을 수 없으면 정상적인 대화가 불가능한 것처럼 실내기와 실외기도 서로 통신하지 못하면 정상적인 운전을 계속할 수 없습니다. 그렇다면 210이 에러가 발생하면 어떤 증상이 나타날까요? 전원을 켜면 잠시 후 에러가 표시됩니다. 냉방 또는 난방이 시작되지 않습니다. 실외기가 작동하지 않거나 잠시 작동한 후 정지할 수 있습니다. 실내기만 잠시 운전하다가 정지하는 경우도 있습니다. 운전 표시 등이 전멸하면서 에러가 반복적으로 나타날 수도 있습니다. 전원을 껐다가 다시 켜도 같은 증상이 반복되는 경우가 많습니다. 이제 210이 에러가 발생하는 주요 원인을 알아보겠습니다. 첫 번째는 통신 배선 접촉 불량입니다. 실내기와 실외기를 연결하는 통신 배선이 단자에서 느슨해지거나 접촉이 불안정하면 통신 신호가 정상적으로 전달되지 않습니다. 단자의 체결 상태가 좋지 않아도 통신 오류가 발생할 수 있습니다. 두 번째는 통신 배선의 손상입니다. 배선이 끊어졌거나 피복이 손상되어 합선 또는 단선이 발생하면 통신이 중단됩니다. 배선이 외부 충격이나 습기 등에 의해 손상될 수도 있습니다. 세 번째는 단자의 산화 또는 부식입니다. 단자가 산화되거나 부식되면 접촉 저항이 증가하여 통신 신호가 약해질 수 있습니다. 특히 습기가 많은 환경에서는 이러한 현상이 발생하기 쉽습니다. 네 번째는 전원 이상입니다. 전압이 너무 낮거나 높으면 통신 회로가 정상적으로 동작하지 않을 수 있습니다. 순간적인 전압 변동도 통신 오류의 원인이 될 수 있습니다. 다섯 번째는 실내기 또는 실외기 PCB 이상입니다. 통신 회로를 제어하는 PCB에 이상이 발생하면 데이터 송수신이 이루어지지 않아 통신 에러가 발생합니다. 여섯 번째는 설치 배선 오류입니다. 실내기와 실외기를 연결하는 배선이 잘못 연결되었거나 연결 순서가 바뀐 경우에도 통신 이상이 발생할 수 있습니다. 이번에는 점검 방법을 알아보겠습니다. 가장 먼저 차단기를 내려 전원을 완전히 차단합니다. 약 5분 정도 기다린 후 다시 전원을 공급하여 일시적인 오류인지 확인합니다. 다음으로 실내기와 실외기의 통신 배선 연결 상태를 점검합니다. 배선이 정확하게 연결되어 있는지 확인합니다. 단자가 느슨하거나 빠져 있지 않은지 확인합니다. 단자가 흔들리지 않도록 단단하게 고정되어 있는지 확인합니다. 그 다음 통신 배선의 상태를 확인합니다. 배선이 눌리거나 끊어진 곳은 없는지 살펴봅니다. 피복이 벗겨진 부분이 있는지 확인합니다. 배선 중간에 손상된 부분이 없는지도 함께 점검합니다. 다음으로 단자의 상태를 확인합니다. 녹이나 산화물이 있는지 확인하고 오염이 있다면 깨끗하게 청소합니다. 필요하면 단자를 다시 체결하여 접촉 상태를 개선합니다. 다음은 전원 상태를 점검합니다. 전격 전압이 정상적으로 공급되는지 측정합니다. 전압이 불안정하다면 전원 공급 상태를 먼저 확인해야 합니다.
마지막으로 PCB를 점검합니다. 배선과 단자, 전원이 모두 정상인데도 에러가 계속 발생한다면 실내기와 실외기의 PCB 통신 회로를 점검합니다. PCB 점검은 회로 측정 장비와 전기 지식이 필요하므로 안전에 유의하여 작업해야 합니다. 이번에는 수리 방법을 알아보겠습니다. 느슨한 단자는 다시 단단하게 체결합니다. 손상된 통신 배선은 새 배선으로 교체합니다. 부식된 단자는 청소하거나 필요하면 교체합니다. 전원 이상이 있는 경우에는 전원 공급 상태를 정상으로 복구합니다. PCB 이상이 확인되면 해당 PCB를 점검한 후 필요하면 교체합니다. 설치 배선이 잘못 연결된 경우에는 배선도를 확인하여 정확하게 다시 연결합니다. 마지막으로 예방 방법입니다. 실내기와 실외기의 연결 단자를 정기적으로 점검합니다. 배선이 손상되지 않도록 보호합니다. 실외기 주변에 습기가 오래 머물지 않도록 관리합니다. 정격 전압에서 제품을 사용합니다. 에어컨 설치나 이전 설치 후에는 모든 배선 연결 상태를 다시 확인합니다. 정기적인 점검과 관리만으로도 통신 이상 에러를 예방하는 데 큰 도움이 됩니다. 정리해 보겠습니다. 2102 에러는 실내기와 실외기 사이의 통신 이상을 의미하는 에러입니다. 주요 원인은 통신 배선 접촉 불량, 배선 손상, 단자 산화 및 부식, 전원 이상, PCB 이상, 설치 배선 오류입니다. 점검은 전원 확인, 배선 확인, 단자 확인, 전압 확인, PCB 점검의 순서로 진행하는 것이 좋습니다. 원인을 정확하게 확인한 후 필요한 부분만 수리하면 불필요한 부품 교체를 줄일 수 있습니다. 다음 시간에도 올드메카닉 기술 공방에서는 생활가전의 구조와 고장 원리, 점검 방법을 누구나 이해하기 쉽게 자세히 설명드리겠습니다. 시청해 주셔서 감사합니다.